ఏసైతే పెదిరితే మీకు నా వందనకు దేవుడు ఓని మహాకృప తినిపేసి మనడు నేండ ఇలా మినడు బెస్కెడికి ఓని కృప ఇల్లుకుపోతే మనడు బతకాలడు ఈ లోకతే ఉంజితే అద్దగ నుంచి పట్టం దాకా కూడా దేవుడు మనకి తోడుంగా మంచి నడిపిసనుడు మరి ఓండు అచ్చ గొప్పగా మన నోడనస్కి మనడు కూడా ఓనిని అచ్చే గొప్పంగా ఓడగలుగుతా ఆ మనసుని మనకి దేవుడు ఈదవలే మరి బేలమినిరి మీ నాక్కిని మందని అందరూ కూడా సాయిని మినరు కదా ఇంజే మందని పరిస్థితి తినిపేసికి బెచ్చుకో ఇబ్బందికి పరసనోరు మరి కాస్త మనకి మన ప్రభుత్వం మతుకు కొన్ని ప్రాంతకి నతుకు 5 గంటల దాకా వాడుతారు. కొన్ని ఇంకా ఈ కోవిడ్ మందని ఈ కరోనా రోగం మందని ఇంకా తగ్గో ప్రాంతకి నతుకు ఇంకా 1 గంట దాకా 2 గంటల దాకా వాటి మినరు గనక మరి దేవుడు మున్నే తప్పకుండా మంచి రోజుకి నీతుడు మనడు నడతని ఇరుకుకిని ఇబ్బందికిని బెస్కిడికి నడిపిస్తుండు తప్పకుండా వీటన్నిటికినా దేవుడు మరి సరితుంగోరే ఈ అరిదిని మున్నడికి నడిపిస్తుండు. మరి మనందరిగిన అచ్చదాకా దేవుటాకి ఓడోరే దేవుటి ప్రేమ తిని చుట్టుమందని మనుషులకి ఇంకి తోపిస్తోరే ఓని దీవెనకు ఓని ఆశీర్వాద తీసుకుండవలి ఇత్కన్నా మనడు మున్నే దేవుటి పిల్లనగా దేవుడు కెత్త మాటని మరింగి దాయకుండా మనుషులకి ఇంకి అలాగే దేవుడికి ఈకి మనుషులకి ఇంకి ప్రేమ తోపిసురాకి దేవుటగ్గ నమ్మకంగా మంచి నడతకటు నమ్మకంగా మందని కుటుంబకిని దేవుడు విడిసి వాటుండు. ఈ లోకత మందని చుట్టబంధువుకు విడిసిత్ కన్నా మరి స్నేహితులకు విడిసిత్ కన్నా దేవుడు బెస్కిగిన విడిసి ఉండు ఉడటి ఇజ్రాయేల్ మనుషులకు దేవుడు ఓరిని ఐగుప్తు దేశతగడి నుండి విడిపిసి అగడి నుంచి ఓరు మందని ఇబ్బందికిని ఓరి ఇరుకుకిని దేవుడు ఊరిని అగ్గతాసకుండా మరి ఊరికి సొంతంగా మంచి ప్రాంతతిని మంచి దేశతిని ఈదవలే ఊరికింజొరు లోక్కు మందవలే ఊరికింజొరు పంట పండిసవలే ఊరికింజి ఊరికి భూమి మందవలే ఇంచుకిచ్చి దేవుడు ఊరిని నడిపిసరు వత్తుండు ఓరు ఆ దేశత్కి వాదని మధ్యతే బెచ్చుకో ఈ 40 సంవత్సరాలు నడసరు మత్తస్కే బెచ్చుకో మధ్యతే బెచ్చుకో నాకు దాటవలసి వస్తే గెలసవలసి వస్తే మరి యుద్ధం తుంగవలసి వస్తే ఆ అరిదే బెచ్చుకో ఇబ్బందుకు పరసరు వత్తరు దోడ కావలించరు ఏరు కావలించరు సీయ కావలించరు దేవుటిని విసికిసరు వత్తరు బెచ్చుకో తిప్ప హరసరే మొత్తంకి ఆ దేశి తిని సేరటంతకి నడసరు మత్తస్కి జరుగుత దానిని గురించి మీతోటి కేతను మనడు మన బతుకుకిని ప్రతి రోజుకిన వెరివె తేదుకు మరి చుట్టూ మందని అప్పుకి నోరు బెగ్గ వేయితరు ఇల్లుకు పోతే మరి తొత్త నోరు ఈరికి తొత్తవలే డబ్బుకు ఓరికి తొత్తవలే మరి ఊరు బెగ్గ బెసికి వాసి లోత్తె మున్ని నితితోరు బెగ్గ తలిపితోరు అందరు మధ్య బెగ్గ తలిపితోరు ఇల్లుకు పోతే ఇవంతా బెసికి తీరితకు బెసికి ఈ కష్టకి నుండి బయదరితితారు ఉంజి తేదుకు బెచ్చుకో ఇబ్బందుకు పొడిదర్తకు ఉంచుకట వర్రాక ఇలా బెచ్చుకో సరుంగు బాధపరుస్తురే ఈ జీవితతిని ఈ బతుకిని నడుసరు మున్నడికి అంజరు మంతాడు ఒరసారి లోత్తూరికి కెత్తాలో లోను మందని యవ్వంకి కెత్తాలో అలాగే అయ్యలు యవ్వంకి కెత్తాలో యవ్వయ్యంకి ఎత్తాలో కుమిలి అంజరే బాధపరసరు నడుసరు మంతాడు. కానీ దేవుడికి మాత్రం బాగా తెలుసు మనకి బెస్కే ఈ గోతి నుంచి ఒడ్డింకి తరిపేసేవాళ్ళు మన నడతని అరిది నుండి అబ్బెరికి దేవుడు బెస్కి పేసోదవలో పొరడికి బెస్కి తీతుండు ఇత్తది ఓనికి మాత్రం బాగా తెలుసు. మరి అలాంటస్కే దేవుడిని మరి దేవుడు కాల్కినగ వాసి ఓనిని తోటి నడతని పిల్లని రడత్త మరి మనడు ఓనాకి గనక ఊడుకు తప్పకుండా దేవుడు సాయం దుంగితోండు ఊడటి యెహోషువ ఇందని
ಪುಸ್ತಕತೆ ಯೆಹೋಶುವ ಇಂದನ ಪುಸ್ತಕತೆ ನನ್ನೊರು మాట తిని చదివితాను. ఈ మనుషులకు ఐగుప్తు దేశం నుండి దేవుడు ಇದನ್ನು ಕಾನಾನು ದೇಶಕ್ಕೆ నడుసురు మత్తస్కి ఎరికో ఇందని నారు ఊరికి అడ్డంగా వస్తే దానిని జయించవలి ఊరు అందు శాంక మరి దానిని జయించటంత శాంక యెహోషువ నడిపిసనుడు ఊరినందరినిగిన జనతినందరిని ఆ మనుషులకి నందురిని మోషే డొల్లెత్తస్కి యెహోషువ ఊరిని నడిపిసురే పేస్తచ్చనుడు మరి బేల మున్నెమందని దీనిని బేల దాటితాడు, దీనిని బేల జయించుతాడు. అబ్బరికి దాయవలెత్తుకు దీనిని దాటి దాయవలు కదా ఇంచుకెచ్చి ఊరందరిగిన ಬೆಚ್ಚೋ ತರ್ಜನ ಭರ್ಜನ ಆ ಸಂಜರ್ಮಿನವರು దేవుడు అతుకు యెహోషువతోటి తిరుతుండు ನಿಮ್ಮ దెయ్యి మున్నెడికి మరి నానిన మున్నే వాటి నిమ్మ నడతకు తప్పకుండా నీకు విజయతిని తను ఇంచుకెచ్చి దేవుడు యెహోషువతోటి తిరుతుండు. మొత్తానికి ఎరుకోతే నాటెన్ చుట్టూ ఓరు 7 రోజుకు 7 సరంగు అలాగే 7వ రోజు 7 సరంగు ఉడ్డి దేవుడిని స్తుతిసరు మత్తస్కి దేవుడు గొప్ప అద్భుతంగా మందని గోడ అంతగిన అరిసంజి దేవుడు ఊరికి విజయతినిత్తాటుగా మనడు ఊడటి అస్కే ఆ నాటింకి ఎరుకు ఇందని నాటిని జయించటానికి మరి అంత దేవుడు ఓరో ప్రణాళిక తినిత్తుండు యెహోషువకి ఇలా నిమ్మ దాయవలే ఇలా తొంగవలే మీరందరిగిన ఇజ్రాయేల్ మనుషులకు అందరిగిన ఈరందరూ ఇలా మందవలే ఇంజరే యెహోషువతోటే తిరుత్తస్కే యెహోషువ ఓడటి 13వ వచనం తిని 5వ అధ్యాయం తిని 14వ వచనం తిని నన్ను చదివితానికి అంజటి 13వ వచనం తిని చదివితాను. యెహోషువ ఎరుకో ప్రాంతం ఉన్నప్పుడు అతడు కన్నులెత్తి చూడగా దూషిన కత్తి చేత పట్టుకొని ఉన్న ఒకడు అతని ఎదుట నిలిచి ఉండెను. యెహోషువ అతని యొద్దకు వెళ్ళి, నీవు మా పక్షముగానున్నవాడవా మా విరోధుల పక్షముగానున్నవాడవా అని అడుగగా అతడు, కాదు, యెహోవా సేనాధిపతిగా నేను వచ్చి ఉన్నానెను. యెహోషువ నేల మట్టుకు సాగిలపడి నమస్కారము చేసి, నా ఏలినవాడ తన దాసునికి సెలవిచ్చినదేమని అడిగెను. అలాకేమన్నాడు, ఇక ఊడుకు ఎరుకో నాటిని జయించటానికి ఊరందరిగిన సిద్ధమాసి మినురు మనడు బేల జయించుతాడు. మన దేవుడు మనకి బేల సాయం తుంగితోండు మనను పోనో పదపారోరే దేవుటిని స్తుతిసటి మీరు బాత తుంగొద్దు ఆ నాటిని చుట్టూగిన మీరు నాని స్తుతిసోరే ఆ పాట పదపారోరే నాను స్తుతిసోరే ఒడ్డటి ఇంచుకెత్తుండు. ఇలా ఉండటం వల్ల దేవుడు బేల విజయతినితోడు ఇంజరే అగ మత్త మనుషులకి ఇంకందరికి బెచ్చుకో డౌట్కు వాసమంతా అసలు ఈ దేవుడు మనని బేల నడిపిస్తుండు, అసలు బాత తుంగితోండు. నాడి బాత జరగొందే 7 రోజుకి తర్వాత బాత జరిగితే బేల జరిగితో ఇంచుకెచ్చి దేవుడు పొర నమ్మకం వాటి మత్తోరు ఆ శక్తితోటే సిద్ధమాసి మత్తుకు మరి కాస్త అబ్బెరిబ్బెరి నడతనోరుగిన మంతోరు కదా మన లోక్కిని మన కుటుంబకిని సంఘకిని మన మనసిని బెచ్చుకోసరంగు దేవుటి మాటత పొర్రో ఒరొరసారి నమ్మకం వాటితాడు, ఒరొరసారి నమ్మకము సరపరతకుంటామంతే. ఇల్లుకు పోతే లోను మందని ఓరు నమ్మకంగా నడితితోరు, విశ్వాసతోటి నడితితోరు. ఒర్రోబోనో నిజంగా దేవుడు తుంగితోండా పార్థం తుంగోరే పదపారోరే కుది మతుకు దేవుడు ఈతోండ వాటితోండ బలే కెచ్చనీరులే మీరిగ్గ మోకరిసి మతుకు బెగడి నుంచి వెయితే ఇంచుకెచ్చి బెచ్చుకోసరంగు నన్న ఇలాంటి మాట బెచ్చుకోసరంగు మాలోను నా చిన్నస్కే బెచ్చుకోసరంగు కేంజోరే వాదన్ దానిని ఆదివారం తప్పకుండా దేవుటిని స్తుతిసవలే మందిరత్కి దాయవలే మరి ఇంజత్కు మరి మందిర తెరచడానికి ఇల్లోరు కదా మన లోకిని రోజు ప్రతి ఆదివారము ఆరాధనకి బేలా కుద్దనడు అలా లోను ఆ సమయత్కి ఆ టయత్కి కుటుంబం అంతా కుద్ది దేవుటిని ఆరాధిసవలే. ఆ రోజుకిని ఆదివారం దాయవలే గుడికి ఇంజరికెత్తంగానే మయ్యలు ఆదివారం పూట గూడితి కత్తుకు
మరి పనిలో నా పొల తగ్గ మందని పని అంత బీన తుంగితో దేవుడు పొరం నుండి ఆదివారం పూట గుడితి కంచి పదాపారి పాదం తుంగురు మతుకు దేవుడు పొరం నుండి కట్టాబర నచ్చితోండ మనకి పొరం నుంచి దేవుడు డిగివాసి సాయం తుంగితోండ ఎంజరేం మా అయ్యలు మైతునోడు ఇక క్రమక్రమంగా ఆ ఎలిగిన దేవుటిని నమ్ముకునిచి దేవుటిని స్తుతిస్తున్నారు. మరి ఇలా బెచ్చుకోసరంగు మనకి ఈ దేవుటి పొర్రో అపనమ్మకం ఇత్తది, డౌట్కి ఇత్తవు వాసురమంతకు ఆ ప్రార్థనకు దేవుటిని స్తుతిసుకు చాలా ఇది వేళ జరిగితే ఎంచుకెచ్చి ఆ రోజుకి కూడా బెచ్చుకో డౌట్కు వాసమంతా ఈ ఎరుకు ఇందని నాడు ఇచ్చో ఇలా మింది కదా ఈ బేల మనడు జయిస్తాడు. ఈ గోడ నిజంగా బేల బాత జరగుందే 7వ రోజు ఈ దేవుడు బాత తొంగనోడు ఈండుపున మామిని గిరగిర ఒడ్డటి ఇంకా చుట్టూ ఒడ్డటి మీరు నా నేను స్తుతిసొరు ఒడ్డటి ఇత్తుండు అసలు బాత తొంగనో ఇంజరే బెచ్చు మందికి బెచ్చుకు డౌట్కు యెహోషువత పొర బెచ్చు మంది సనిగి మంతరో ఈండికి ఎత్తుండు ఈయన పేరుకి మన నడుస్తున్నాడు ఇంచుకెచ్చి. కానీ దేవుడు యెహోషువ మాటత పొర్రో మనుషులకు అందరిగిన మీరు ఇలా దేవుటిని మన నాడి స్తుతిసవలే సిద్ధపరమోటు ఇంజరు కెత్తంగానే అందరూ మొత్తంకి సిద్ధపరుతురు దేవుటిని స్తుతించటానికి. అందరూ మాటత పొరడికి వాసి దేవుటిని స్తుతించడానికి సిద్ధపరుతురు గనక దేవుడు అగ్గబూడటి ఓరి పక్షముగా యుద్ధం తుంగటానికి ఎరుకో నాటిని జయించటానికి ఊరి పక్షముగా ఊరి తరపిని యుద్ధం తుంగటానికి సాక్షాత్తు దేవుడే డిగ్గి వత్తాటు మన డూడితడూడటి అగ్గ కెచ్చినో కదా. యెహోషువ ఎరుకో ఆనాటి కంచి ఆనాటిని దగ్గరికి అంజరు మత్తస్కే ఒరో మనుసుండలే కసిరిపేసి నాటింకి ఎదురుంగా నిచ్చి మినోడలే యెహోషువ గబగబా అంజి నిమ్మ బేనుని మా శత్రువుకి నాకే మినినే మాయాకి మినినే బేనురాకి యుద్ధం తుంగటానికి ఇక నిచ్చి మినిని ఇంజరు ఆ మనిషిని తలపంగానే ఆ మనసుకి వచ్చినో కదా నన్న యెహోవా సైన్యాధిపతి తిని ఇంజును దేవుటి తరిపిని మీ శంక యుద్ధం తుంగటానికి వత్త మనిషిని ఇంచును దేవుడు రోత్త మనిషిని అగ్గడి నుంచి వత్త మనిషిని ఇంచును మీ తరపుని యుద్ధం తుంగటానికి నేను దేవుడు రోత్త యెహోవా సైన్యాధిపతిగా నన్న వత్తను ఇంజరికెచ్చును. యెహోషువ గబగబా నమస్కారం తుంగి వందనకు కెచ్చి దేవుటిని స్తుతిసొరే ఒన్ దగ్గరికి దాహింగానే ఒనికెచ్చినో కదా ఇది చాలా పరిశుద్ధమత్త స్థలము నీ ఏర్పుకు కుచ్చి పక్కత వాటాయించరికి అయితో ఇతుకు దేవుడే ఒరి తరపుని యుద్ధం తుంగటానికి వత్తుండు. మరి నేడు మనడు మందని పరిస్థితికు మనడు నడతని ఇరుకుకు ఇబ్బందుకు వీటి అన్నిటిని తొలగించటానికి వీటన్నిటిని తీసటానికి నీ తరపుని మీ కుటుంబ తరపుని మీరు ఎదుర్కొండని సమస్యకి తరపుని సాయం తుంగటానికి మీ కుటుంబ మధ్యకి దేవుడే డిగ్గి వేయితుండు. నిమ్మ మందని ఆ లోతు మధ్యకి నిమ్మ మందని నాటింకి నీకు సాయం తుంగటానికి దేవుడే డిగ్గి వేయితుండు. బెస్కే దేవుడు డిగ్గి వేయితుండు. ఇతుకు అందరుగిన దేవుడిని స్తుతించటానికి సిద్ధపడుతురు. అస్కే దేవుడు ఓరు సిద్ధపాటు తిని ఊడి యెహోవా సైన్యాధిపతిగా ఓరోని అగర్ రోత్తుండు దేవుడి దూత తిని రోత్తుండు కెచ్చినో కదా ఇది పరిశుద్ధమత్త స్థలం దేవుడే డిగ్గివాసి ఓరి తరిపిని యుద్ధం తొంగుతుండు ఓరికి విజయం ఎత్తుండు. మరి నేడు ములిపే మీ లోకిని మీరు బేలామినిరి మరి ఆరాధన జరగటంకిల్లా కదా ఆదివారం పూట మీ విశ్వాసము మీ ప్రార్థన దేవుటిని మరింగత్తాటు మినిరే దేవుటిని స్తుతించడానికి బెస్కిడికి సిద్ధంగానే మినిరే కష్టం వతకన్నా ఇబ్బంది వతకన్నా ఇరుకు వతకన్నా కొండ తచ్చో మెట తచ్చో ఈ ఇరుకుకు వతకన్నా దేవుటిని ఆరాధించడానికి సిద్ధంగానే మినిరే. అలా మతుకు మాత్రం విజయం ఈతో మీకు అలా ఇల్లుకు పోతే విజయం ఈవో బారిత్కు ఇగిచ్చ గొప్పగా విజయం ఇత్త ఈ దేవుడు మరి హాయి ఇందని నాటిని జయించి ఆయి ఇందని నాటిం కత్తస్కే అగ్గ విజయం ఈవో బారిత్కు అగ్గ ఆ నాటిని ఆ యుద్ధం తుంగటందుకి ఆ నాటిన పొరడు కత్తస్కే ఇరు ఓడి అంజరమంతరు భారీ ఓడి అంజనము ఇంజరస్కే మళ్ళా యెహోషువ దేవుడు కాలికినగ వాసి కుద్ది ఆడతస్కే
దేవుడు తిరిగినో మీలో ಪಾಪಮಿತ್ತದಿ ಸೇರ್ತೆ ಒರ ಮನಸ್ಸು ಪಾಪಂ ತುಂಗ್ತೊಂಡು ಅವನದು ಪಾಪಂ ತುಂಗ್ತೋ గనక మరి విజేతి నోడాలటంకిల్లిరి ఇంజరు దేవుడు తిరియనో ఊడటి మరి అందుసంకే ఊడటి మనడు 7వ అధ్యాయతే మనడు మున్నెటి వచనతి నోడుకు అగ్గెచ్చనో గదా కర్మి కుమారుడునైన ఆకాను శపితము చేయబడిన దానిలో కొంత తీసుకొనేను గనుక యెహోవా ఇశ్రాయేలీల మీద కోపించెను. ఊడటి 4వ వచనతిన మనడు ఊడుకు కాబట్టి జనులలో ఇంచుమించు 3000 మంది అక్కడికి వెళ్ళిరి గాని వారు హాయి వారి ఎదుట నిలవలేకపోయిరి. అప్పుడు హాయి వారు వారిలో 36 మనుషులను హతం చేసిరి. అస్కే ఈరు ఎరుకోతిని జయించుతాము కదా, మాకు దేవుడు విజయం ఇత్తోగా అని చెప్పచ్చు సంతోషంగా ఇంకొరు నారు ఊరికి ఇంకొరు ప్రాంతం అడ్డు వస్తే దానిని జయించటానికి అత్తస్కే ఆ ఊరు విజేతి నోడాలటంకిల్లోరు భారీ ఓడాలటంకిల్లాడు భారీ దేవుడు మరి దాటి వత్త దాంటి విజయం ఇత్తోగా ఇంజు భారీ విజయం ఈదటంకిల్లో ఇంజరే ఊరి నోరు బిస్కత్కు యెహోషువ దేవుడి కాలికిన గొద్దునో దేవుడికి ఎచ్చనో మీమిని మీరు పరీక్ష తుంగుకునుటు మీమిని మీరు సరి తుంగుకునుటు మీ లోపల పాపమిత్తది నన్ను ఒద్దిత్త దాన్ని మీరు తుంగరు వత్తిరి అందుసంఖ్య సరి తుంగుకునుటు ఇంజరు దేవుడికి ఎచ్చనో మంచిగా మత్తస్కి అన్ని సాయి మత్తస్కే దేవుడిని గొప్పగా స్తుతిస్తాడు. మరి కాస్త ఇరుకుకు ఇబ్బంది వాసురమత్కు దేవుడు బాత తుంగనోడు బెగ్గమినోడు భారీ సాయం తుంగటం కిల్లోండు ఇంచుకెచ్చి బెచ్చుకో డౌట్కు వాసురమంతకు మరి బేలామన్నాడు ఆదివారం ఆరాధన జరగటం కిల్లకు దేవుడు వాక్కి తిని అరుదుగా అస్కస్కి క్యాన్సర్ మినిట్ కదా మరి దేవుడు సంఘం అంత కలిసి దేవుడిని స్తుతిసి ఆ సంఘ ఆరాధన ఎత్తది జరగటం కిల్లే కదా. మరి ఆదివారము ఆ పూట ఆ సమయత్కి ఆ టయత్కే దేవుడిని కుటుంబం అంతా కుద్ది ఆరాధిసనిరే ఇల్లుకు పోతే బేనోను పని ఓరు తుంగి బేనోని అరితికి ఓరు బేనోను పణగింకి ఓరు దిమ్మెరనిరే దేవుడిని బెలాంటి పరిస్థితి తతకనే దేవుడు వాడత నియమం మనంకి దేవుడు వాడత ఆజ్ఞ మనంకి దేవుడిని స్తుతిసని సమయతే స్తుతిసవలే దేవుడికి అర్పిసని సమయతే అర్పిసవలే దేవుడికి ఈదనస్కే దేవుడు పంది శంకమనడు అర్పిసని కానికి తిని అర్పిసవలే అలాగే దేవుడిని ఆరాధిసని సమయం ఎత్తద్ది మందిర మోస్ కన్నా గుడుగు తెరసుకోకుండా ఆపదొంకన్నా లోను కుద్ది అన్నా దేవుడిని ఆ సమయత్కి ఆదివారము దేవుడికి కాలికినగ కుద్ది కుటుంబం అంతా దేవుడిని స్తుతిసవలే అస్కే మన కుటుంబతికి సాయం తుంగటానికి దేవుడే సాక్షాత్తు మీ కుటుంబ తరపుని డిగ్గివాసి మీకు సాయం తుంగితోండు మీరు మందన పరిస్థితికి నుండి ఇరుకుకి నుండి విడిపిసొరే నడిపిస్తోండు. మరి బేలామినడు ఈ భక్తితే నడతనస్కే మనకి కొంచెం దూరం నడతంగానే మరి బెచ్చుకో మాకు భారీ మాకు తెలియో బేనరన్న ఆదివారం పూట కదా మరి దేవుడిని స్తుతిసవల్ కదా దేవుటే సమయతిని దేవుడికి ఈదనది ఈదవల్ కదా ఇందంగానే మాకు భారీ తెలియో ఇవంతా ఇంచుకెచ్చి అన్నీ తెలితాటు బాధ తెలియకోకుండానే దేవుడికి దూరమాసురమంతాడు. అలా మందొద్దు దేవుడు రాకడిత్తది వాసుందే బెస్కిడికి దేవుడి నమ్త పిల్లకు బెస్కిడికి సిద్ధంగానే మందవలే మనకి మందన్ బలం బాధ్యతకు దేవుడు టిని స్తుతిసనస్కే దేవుడు కాలికి నగంజి ప్రార్థన తుంగనస్కే దేవుటి మాట నుండి దేవుడు వార్త ఆజ్ఞ నుండి తప్పిదాయకుండా మంతాడు. బెస్కత్కు దేవుడి కాలికి నగంజి దేవుడి కుటుంబం అంతా ప్రార్థన తుంగకుండా ప్రార్థన తిని విడిసేసి దేవుడిని స్తుతించుకోకుండా మంతడు ఓని ఆజ్ఞకి తప్పి అంచురే మంతాడు. అందుసంఖ్యే మనకి మందన బలం బాధ్యతకు దేవుడితోటే మనడు నడతచ్చు జేపు మనకి విజయమీతోండు మనడు నడతచ్చు జేపు కొండత్త మెట్టత్త సమస్య మనకి వాసి మున్నెనెత్తుకన్నా దానిని జయించగలుగుతాడు. దేవుడితోటి ఇల్లుకు పోతే చిన్న కష్టం గిన మనకి చాలా పెద్ద కష్టంగా వేడితే అందుసంఖ్యే మరి మీ కష్టం మీకు చిన్నంగా వేడందే పెద్దంగా వేడందే మీ సమస్య మీకు చిన్నంగా వేడందే పెద్దంగా వేడందెత్తుకు దేవుడిలో మందన బలతే మీరు బలహీనం ఆశించమినిరి చిన్నంగా వేడందెత్తుకు తప్పకుండా దేవుడు మీకు విజయమీతో దేవుడిలో ఇంకా ఇంకా ఇంకా
దేవుడికి దగ్గరికి మందవలే దేవుడికి నేను స్తుతిసోరే కుటుంబం అంతా కూడా దేవుడి కాలికి నగ్గవాసి కుద్ది దేవుడిని ఆరాధిస్తాను పిల్లనగా మనందరూ మందవల్ల మీ కుటుంబకిని అలా సిద్ధపరచుకున్నట్టు దేవుడు తప్పకుండా మీకు సాయం తుంగురే మున్నెడికి నడిపిస్తుండు. అస్కే అలాంటి పిల్లంకి విజయం వేసి నడిపిస్తుండు. బెలాంటి పరిస్థితి వాసి అడ్డంగా నెత్తకన్నా మీ తరపుని దేవుడే యుద్ధం తుంగురే సాయం తుంగితుండు. మరి కణుకు పిమ్ముటు ప్రార్థన తుంకటు. ఏసయ్య నీకు వందనకు నేను ములిపే నీ కాలికి నగవత్త నీ పిల్లని జ్ఞాపకం తుంకున్. మరి ఈ మాట అంతా క్యాన్సర్ మినరు ఇవంతా ఓరి బతుకుకిని ఫలించటానికి సాయం తుంగా నేను స్తుతిసిన పిల్లనగా మరి ఈ పరిస్థితికి నీకు దూరం ఆదుకుంటా నీకు దగ్గర మంచి కుటుంబకిని వాదని సమస్యకిని ఇరుకుకిని అన్నిటిని కూడా జయించని శక్తి తిని నీ పిల్లంకి అందరికీ ఈమించరే ఏసైతే బెదిరితే ఈ మాట అంతా తలపురమేనము తండ్రి. ఆమెన్.